이불 속에서 조용히 나만의 불멍을. 겨울 분위기를 완벽하게 만들어줄 ASMR 소리나는 불멍 벽난로 무드등을 소개해드릴게요. 이 무드등 하나면 집안이 아늑하고 따뜻한 크리스마스 감성으로 가득 차요. 다들 이 제품을 사용하면서 진짜 불멍하는 느낌이라고 찬사를 아끼지 않더라고요. LED가 불빛처럼 움직여서 진짜 난로 같고 장작 타는 소리도 나서 분위기 완전 만점. 심지어 USB로도 작동 가능해서 편리함은 덤이죠. 디자인도 깔끔하고 브라운 계열의 색상은 어떤 인테리어와도 잘 어울려요. 고급스러운 느낌이 물씬 나고 아이들과 함께 사용해도 안전하다는 점에서 더 마음에 들어요. 저렴한 가격에 이렇게 예쁜 무드등을 만나니 정말 대만족이에요. 겨울철 홈인테리어 필수템으로 적극 추천합니다.